Revelation chapter 2. Τῷ ἀγγέλῳ τῷ ἐν Ἐφέσῳ ἐκκλησίᾳς γράψαν· Τάδε λέγει ὁ κρατῶν τοὺς ἑπτὰ ἀστέρας ἐν τῇ δεξιᾷ αὐτοῦ, ὁ περιπατῶν ἐν μέσῳ τῶν ἑπτὰ λυχνίων τῶν χρυσῶν. Οἶδα τὰ ἔργα σου, καὶ τὰν κάπαν, καὶ τὴν ὑπομονήν σου, καὶ ὅτι οὐ δούναι βαστάσαι κακούς, καὶ ἐπαίρασας τοὺς λέγοντας ἑαυτοὺς ἀποστόλους, καὶ οὐκ εἶσιν, καὶ ἦρες αὐτοὺς ψευδείς. Καὶ ὑπομονὴν ἔχεις, καὶ ἐβάστασας διὰ τὰ ὄνομα μου, καὶ οὐ κεκαπίακες. Ἀλλὰ ἔχω κατὰ σοῦ, ὅτι τὴν ἀγάπην σου τὴν πρώτην ἀφήκες. Μνημάνευε οὖν, πάθεν πέπτωκας καὶ μετανόησον, καὶ τὰ πρώτα ἔργα ποίησον· εἰ δὲ μή, ἔρχομαι σοι καὶ κινήσω τὴν λυχνίαν σου ἐκ τοῦ τόπου αὐτῆς, ἐὰν μὴ μετανοήσῃς. Ἀλλὰ τοῦτο ἔχεις, ὅτι μισεῖς τὰ ἔργα τῶν Νικολαϊτῶν, ἃ κἀγὼ μισῶ. Ὁ ἔχων οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις. Τῷ νικῶντι δώσω αὐτῷ φαγεῖν ἐκ τοῦ ξύλου τῆς ζωῆς, ἅ ἐστιν ἐν τῷ παραδείσῳ τοῦ Θεοῦ. Καὶ τῷ ἀγγέλῳ τῷ ἐν Σμύρνῃ ἐκκλησίαις γράψαν· Τάδε λέγει ὁ πρῶτος καὶ ὁ ἔσχατος, ὃς ἐγίνετο νεκρὸς καὶ ἔζησεν. Οἶδά σου τὴν θλῖψιν καὶ τὴν πτωχείαν, ἀλλὰ πλούσιος εἶ, καὶ τὴν βλασφημίαν ἐκ τῶν λεγόντων Ἰουδαίους εἶναι ἑαυτοὺς, καὶ οὐκ εἰσιν, ἀλλὰ συναγωγὴ τοῦ σατανᾶ. Μὴ φοβοῦ ὃ μέλεις πάσχειν. Ἰδοὺ μέλλει βάλλειν ὁ διάβολος ἐξ ὑμῶν εἰς φυλακὴν, ἵνα περασθῆτε, καὶ ἔχετε θλῖψιν ἡμερῶν 10. Γίνου πιστὸς ἄκρι θανάτου, καὶ δώσω σοι τὸν στέφανον τῆς ζωῆς. Ὁ ἔχων οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις. Ὁ νικῶν οὐ μὴ ἀδικηθῇ ἐκ τοῦ θανάτου τοῦ δευτέρου. Καὶ τῷ ἀγγέλῳ τῆς ἐν Πέργαμῳ ἐκκλησίαις γράψαν· Τάδε λέγει ὁ ἔχων τὴν ῥομφαίαν τὴν δίστημαν τὴν ἀξίαν. Οἶδα ποῦ κατοικεῖς, ὅπου ὁ θρόνος τοῦ σατανᾶ, καὶ κρατεῖς τὸ ὄνομα μου, καὶ οὐκ ἐρνήσθη τὴν πίστιν μου, καὶ ἐν ταῖς ἡμέραις Ἀντιπᾶς ὁ μάρτυς μου, ὁ πιστός μου, ὃς ἀπεκτάνθη παρ᾽ ὑμῖν, ὅπου ὁ σατανᾶς κατοικεί. Ἀλλ᾽ ἔχω κατὰ σοῦ ἀλίγα, ὅτι ἔχεις ἐκεῖ κρατοῦντας τὴν διδαχὴν Βαλαάμ, ὃς ἐδίδασκεν τῷ Βαλὰκ βάλλειν σκάνδαλον ἐνώπιον τῶν υἱῶν Ἰσραὴλ, φαγεῖν εἰδωλόθυτα καὶ πορνοῦσαι. Οὕτως ἔχεις καὶ σύ κρατοῦντας τὴν διδαχὴν Νικολαϊτῶν ὁμοίως. Μετανόησον οὖν· εἰ δὲ μή, ἔρχομαι σοι ταχὺ, καὶ πολεμήσω μετ᾽ αὐτῶν ἐν τῇ ῥομφαίᾳ τοῦ στόματός μου. Ὁ ἔχων οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις. Τῷ νικῶντι δώσω αὐτῷ τοῦ μάννα τοῦ κεκρυμένου, καὶ δώσω αὐτῷ ψήφον λυκεῖν, καὶ ἐπὶ τὴν ψήφον ὄνομα καινὸν γεγραμμένον, ὃ οὐδεὶς οἶδεν εἰ μὴ ὁ λαμβάνων. Καὶ τῷ ἀγγέλῳ τῷ ἐν Θυατείροις ἐκκλησίαις γράψαν· Τάδε λέγει ὁ υἱὸς τοῦ Θεοῦ, ὁ ἔχων τοὺς ὀφθαλμοὺς αὐτοῦ ὡς φλάγα πυρός, καὶ οἱ πόδες αὐτοῦ ὅμοιοι χάλκῳ λιβάνῳ. Οἶδά σου τὰ ἔργα, καὶ τὴν ἀγάπην, καὶ τὴν πίστιν, καὶ τὴν διακονίαν, καὶ τὴν ὑπομονήν σου, καὶ τὰ ἔργα σου τὰ ἔσχατα πλείονα τῶν πρώτων. Ἀλλὰ ἔχω κατὰ σου, ὅτι ἀφὲς τὴν γυναῖκα Ἰεζάβελ, ἡ λέγουσα ἑαυτὴν προφήτην, καὶ διδάσκει καὶ πλανᾷ τοὺς ἐμοὺς δούλους πορνοῦσαι καὶ φαγεῖν εἰδωλόθυτα. Καὶ ἔδωκα αὐτῇ χρόνον ἵνα μετανοήσῃ, καὶ οὐ θέλει μετανοήσαι ἐκ τῆς πορνείας αὐτῆς. Ἰδοὺ βάλλω αὐτὴν εἰς κλίνην, καὶ τοὺς μοιකුόντας μετ᾽ αὐτῆς εἰς θλῖψιν μεγάλην, ἐὰν μὴ μετανοήσωσιν ἐκ τῶν ἐργῶν αὐτῆς. Καὶ τὰ τέκνα αὐτῆς ἀπεκτείνω ἐν θανάτῳ, καὶ γνώσονται πᾶσαι αἱ ἐκκλησίαι ὅτι ἐγώ εἰμι ὁ ἐρρανῶν νεφροὺς καὶ καρδίας, καὶ δώσω ὑμῖν ἑκάστῳ κατὰ τὰ ἔργα ὑμῶν. Ὑμῖν δέ λέγω, τοῖς λοιποῖς τοῖς ἐνθυοτεροῖς, ἅσοι οὐκ ἔκουσαν τὴν διδακεῖν ταύτην, οἵτινες οὐκ ἔγνωσαν τὰ παθεῖα τοῦ σατανᾶ ὡς λέγουσιν. Οὐ ܒάλλω ἐφ᾽ ὑμᾶς ἄλλο βάρος. Πλὴν γὰρ ἔχετε, κρατήσατε ἄκρις οὗ ἂν ἔξω, καὶ ἁ νικῶν καὶ ἁ τηρῶν ἄκρι τέλους τὰ ἔργα μου, δώσω αὐτῷ ἐξουσίαν ἐπὶ τῶν ἐθνῶν, καὶ ποιμανεῖ αὐτοὺς ἐν ῥάβδῳ σιδηρᾷ, ὡς δασκοῦι τὰ κεραμικὰ συντρίβεται. Ὡς κἀγὼ ἔληφα παρὰ τοῦ πατρός μου. Καὶ δώσω αὐτῷ τὸν ἀστέρα τὸν πρωϊνόν. Ὃ ἔχων οὖς ἀκούσατο τί τὸ Πνεῦμα λέγει ταῖς ἐκκλησίαις.